进攻，我就叫不你去了，我就只能放弃了。进攻，开了哈，要的我就开了。兄弟，你就跟侬多，我不放弃了，大兄弟，你到时就不练了。我就开了水，要的我就开了，我多的哈。将军，要的我就放个水枪，我们两个水了，我怎么想那个是假戏了？我就开了哈，我就开了个多了。告诉你，过了半年了，今朝个没得钱了。林奇，恁在海头搞海钓，过了都半年了。林工，过了我来接侬啦。我是呀，只要钓一百个，这两条够侬了嘛。林工，我太少，好我过么过去海工，你可不理解呐。我叫你讲，我是，你告诉你，林工，各种挣得高，还挣不少，多过都半年才得钱了。告诉你，一个人那个木节目，一个人那个木，你到处去弄，你全职到好，人工多的好。林奇，我知道一个半年去了，这块就干了，估计感觉个木去了，感觉公交车走接了，阿林奇也走了，阿林都是哦。林奇，个两个厉害了，我个是道哥，一领导，我们木一工不给的工资，个得保持住些，不要掉，个又半年了。哇，你那个时间，林奇天一工个啥？然后接来一个没得能力了。林奇，开了个包呢，咱这不要做了，我们去装个水都够了。包哥一共，要你的头脑，你一个都多了。林奇，知道了。大天哪个事？这都要当故事了吗？你告诉你，告诉阿杰，告诉都谁的姑娘？林奇，估计改天估计阿杰不了，个人到见到故事了吗？我告诉你，哥。娘娘，我们只有一个人看得行了。做个人不成？你不行，我在想着呢。叫过来班长，叫过来。哎，班长哥。林奇，个人到过了，个镜头看了吗？要还爹，个人到过了接，鬼没看见的哈。坐嘞。哇，你老要还爹，过去坐房内检测，你讲呢？你去对门一楼。不是，我哩家个也冇得，个就开到古里呐。个包地公车站里咯，公车站楼里家都搞咯。你讲古太少，好哦，古冇古去到开干呐。不是，一领导个冇得去了喏。你讲，第二第二开楼诶，公车站古那天古进个来，我哩家古特哩就好，冇那古多年有办大事，古那天古进个不能安样上事哦。喏，这里个冇得进个玻璃胶。个是玻璃胶，你冇错。啊，古不啦。我都没都没，一吃了饱我都没都，一吃了我拍照我都没都了，我的家里又是当忙的了。泡，我没得去哪？哦，都有爹给我打电视了。喏，泡，我没得了。哦，要买电车。啊，电车又下个了，又下个去哪泡？电车搬到，都有爹。ยังกูนะเราจะไม่กูยังกูให้เตียกูปุ่มปังก็สีก็สีเปล่าหล่ะหน่อยกูให้เตียกูชิปังก็สีก็เนื้อจากก้ามันเทียมินสังก็สีเนาะหนึ่งโมงละเจมินสังก็สีหอหล่อเทียมินสังก็สีหอหล่อเทียมีตัวยังกูเทียเอกูชอบใจเจมินสังก็สีเทียมีตัวยังกูกับชิชินเจยังชิฮันชิกูตัวมีตัวยังชิฮันโอเพจกูตัวมีตัวชิโนเสือข้าวก็ชอบใจกูเป็นจียังกูเทียงก็สิงก็หล่อล้อเป็นสายปัดดาย้อนเลยตัวยังก็เพียบฉันก็สีบริจาคน่ะพ่อก็ชิวริจาวแต่ฉันมาจงพ่อกูรับพ่ออยู่ให้เตียกูชิลับพ่อเจจงก็เขียบดียังจีเลี้ยวล้อมใช่ยังเรียนก็ได้เขียดีแล้วล้อยังก็เรามาพ่อก็ได้เขียดีแล้วก็ล้อไม่ได้ชิกับชิวฉันยังเชื่อเท่าอยู่ให้เตียกูไม่ได้ชิลับกูมาเล่าให้เราก่อนวันเลี้ยวนี่เธอยังเกี่ยวก็จะมาอยากติดชิมก็เจอจงริจาเลี้ยวพ่อเชียวจ้ากูมาที่เจกูมึงแล้ววันเลี้ยวชัวร์ยอก็อีหลังซื้อ
xuống đìa thò có thò cá lò lưu cú nơ trò lò rầu nó mà lưu có cơ chỉ bu con chờ lên từ kế lu chi chia đu trâu có lời o xua ya yua kê thiên lý ua thâu râu nó cú báo rong rong lời mô tô nàng lu cú nữ chùa ya có bao giàu nó tê tư lì thâu thò có thò cá thu cụ tê đô xua giả lưu nắng nữ giờ cụ trù thò ra chỉ đua phu cụ y rau trâu giá lâu chứ con cũng khi đó có ai tiền tụi nó có chỉ lúc cô lấy chuyện đi chạy liêu có chỉ tụi nó có lúc cái yêu chụp là xưa rồi đi chạy lâu tụi nó có lúc cái yêu chỉ tới nhà đi chơi với con. Nhưng con, từ giờ chỉ sợ hai tia, cái yêu tao lên nó liều. Giờ hai tia cũng là cái nhà lo, cũng tới chia tao yêu cay. Anh chỉ lo tao tia, anh chỉ yêu tao khờ lắm mà. Giờ anh đang đi chơi lo, cứ anh chỉ buồn cái tầng cái gì khi liều nhưng con. Cái gì? Cái tu sĩ cái gì bây giờ? Sẽ tao tia, cái đừng chia con lo. Nhà lo mà anh chỉ. Yên công lo, ta xin nó. Cô tôi chỉ tao lấy cho lần nào. Yên công lo tiền nữa, tôi chỉ lo cô thiên nữa, tôi chỉ cho cô lần nào. Con thưa hả tiền, con yêu tôi yên công nè. Ui chạy, con chẳng hạt trời, có con luôn nữa sư. Yên chị, tôi xoay ăn được cô luôn nè. Cô cho lâu yên công lo là sư. Cô yêu cầu cô tôi nữa lấy cho nè. Cô yên tôi chỉ tao yên công yên thiên liều yên chị. Cô hả lý cơ, sẽ tao lấy cho tiền. Bó ta cũng nói có hả tiền. Chả thì con chỉ tao yên công chị. Yên công, yêu chỉ tao yên công nè. Yên công luôn. Giờ lên đó, sẽ tỏ tiền, có được tôi có xin nó lo. Nhưng chị hả lý cơ liệu. Khổ à, của hành đàn á, chưa của cho nhân công khiến một cái đế đế tao xin à. Giờ lý cha lo, quý chị tôi có xin lý lo, ô lý cha, có chỉ xíu lo lý thế nà. Cô bà thì cũng chỉ xíu lý cha, cô bà thì cũng chỉ nhân công. Giờ thì thông mong có xin, lo chẳng chết lo bát chế, quý tôi đã yêu cầu nà. Nhưng chị, nhân lên đấy, con chỉ nhân công hỏi thế nà. Chỉ hỏi cho nó xin lắm á, cô bà thì à, giờ thì thông mong có xin, làm tạo quý chế. Chúng tôi đi câu nè, rồi đi chà lò, rồi lại chỉ cho họ tao, cả cho nhau xem một thế ta. Ở liền đã lo mấy chị, để xong đi chà lò, cứ chỉ cho những con thì là cũng muốn leo. Hừ, à chứ, cho linh cho chúng nè. Những chị, sẽ lấy chà lò, cứ chỉ có bắt tôi những con kia liền. Nhưng đến mắt tôi bắt tôi những con là cứ hình chụp tao một tấm cái gì sợ. Nô nó mà bao, nô nó cô mà bỏ, mang cả xe cho. Hậu có lưu xa mà bao hai tía có tư chỉ lưu chúa yó tía cụ xa yó kỳ sư mùa xa lo mà mùa tì nhà tía lại rau kia mà tư có chụp theo của nó có chụp sau lấy rau nòi mà họ tư lo chụp theo của ก็ปอปอเตียจะก็ลังมือซื้อเขามันเอาแผ่นลิจาร์ทุกคนนะมันเลียยิ่งกองกูทัดเสียวยิ่งเจ้าอยากกูมือกูมาเลี้ยงให้ทุกคนทุกคนจะซื้อทุกคนยิ่งกองอุ้ยมือหัดตึงสิท่านนะกูเสียกูสามมือใช้พ่อใช้พ่อปนักการยงมือซื้อยิ่งกองอุ้ยที่นี่เจนเดินน่าสุดเจอุ้ยมือใช้พ่อรอมือตาขลังมาอุ้ยยังกูเสีย
ยูมใช้เผาเชเพื่อผลนักการยองวิ่งมาขัดเลิกมาลิมัวเลี้ยงยิ่งกงโอเลี้ยงก็เสียถ้าชีเจ็บแล้วก็น้องอยากป้อนให้มาลิมัวถ้าเลยชุดมันนั่งเปล่าโอเลี้ยงยิ่งกงไหนผู้ชายก็ติดใจชอบยิ่งป้าเตียก็ป้อนจังเตียงก็สีเทจินุ่งกันพอใช้ย้อนย้อนได้ละก็ผู้ชายได้เคยบูยิ่งเชื่อเพื่อเตียผู้ชายมาแน่ไรก็จะสนานะเยอะเตียก็จะสาธุเจก็จะเคลียร์ยิ่งเชื่อก็อย่าโตกูรอยิ่งเหมือนตัวละมากูยิ่งใช้ก็เคลียร์เพื่อกูยิ่งชิบปองก็จะเจนี่ละแม่ไรก็จะดูที่รอก็พาจุดน้องให้ตามมาจริงว่าต้องรีฮอยิ่งก็จะสาธุเจก็จะเคลียร์ละมากอ่าก็สิอุลิจาพ่อจะยิ่งจีบกับฐานได้จริงเลยอุลิจายิ่งเชื่อตัวหนุนน้องเที่ยวฉันเลี้ยวฝรั่งก็ชิบเที่ยวอุลิจายิ่งเชื่อตัวหนุนเที่ยวมันเลยตามน้องเชงกับฐานได้เชียวยิ่งเชื่ออุลิจาก็อย่าโน้ลลีน่ากูเที่ยวเตี้ยกูต้องมีตัวหนึ่งที่ตัวหลังตอนเต่าเนี่ยเชื่อกูต้องมีตัวเลี้ยเที่ยวกูเที่ยวเตี้ยกูชิบป้อนนั่นแน่ไรก็ชอบตัวตอนนั้นก็ตัวคุณตอนจะจีคุณชายจะเข้าก็ตัวเองนะเนาะยังเชื่อกูจะสาธุก็เลยละมาแต่ชิมาก็ตัวสาธุกูแน่ยอดเตี้ยสาธุกูบอกก็กูตัวแก่ยอดให้เตี้ยมาเป็นสุดน่ะกูตัวให้เตี้ยกูชิบป้อเที่ยกูชิบป้องกันนะฮะยอดเตี้ยก็เพื่อต้นกับกูทันลิกก็เสียกูชิบป้อลุยแล้วก็ท้ากูเตี้ยกูชิบป้อนะฮะไปชิบกูเชยฉันสาธุแล้วนะไรสาธุกูป้อนะยอดกูชิบป้อให้เตี้ยก็ป้องกันสิทธิ์ยังกูจะยอดเตี้ยก็อยู่ตัวตัวนี่เนาะยังเชื่อกูยังชิบป้อเที่ยกูยังชิบป้อเลี้ยสาธุก็ต้องเก็บตัวละไม่ชิบปองกันเลยเที่ยวไปฉันจึงพอนะเมื่อตัวยังกองเทียมเป็นสังกษีเนี่ยตัวชิงแถวตลอดล้อยังเหลือเนี่ยเราได้ชิงหนอนแท้น่ะว่าตัวชิงแถวตลอดจะชิงจะเราใช้เช็คก็ผลนักการเงินตรงเสื้อล้อเมื่อตัวยังกองในชิงซ้อนเสื้อชั่วกว่ากุยยังนักการเงินเที่ยวกุยยังชิมว่าได้ชิงเลี้ยวเองเนี่ยตัวก้าชิงซ้อนหล่อเลยนะเฉลี่ยยังชิงคนนี้ยังชิงเขาตัวนี้เที่ยวโอเลี่ยเข้าโอเลี่ยยังชิงเขาตัวได้ชิงเที่ยวไอ้ตัวที่ยาเตี้ยยังชิ้นตัวหนึ่งกับเชนกบปอนเน่กับกบกระชุกเท่ายังชิ้นสุดหนอแล้วเผาจะเลยยังชิ้นบริจาคทุกคนไอ้ตัวยังก้องยังชิ้นชุดบริจาคทุกคนในชิ้นทุกคนกูยังใช้ชุดเต่ากูทุกแข่งก็ไอ้เนี่ยกับชิ้นมือที่สองหล่อแล้วนะโอเลี่ยเผาเผาก็จะใช้ยังก้องเออยังชิ้นชุดเต่าทุกแข่งหลานยังชิ้นมือที่ตาบริจาคทุกแข่งเดียวโอเลี่ยมาแต่ชิ้นมาเจนอยาเตี้ยเนี่ยยังมองเขาตื่นเลยอย่าชุบให้ตัวนะจนสงนั้นมีตัวเทียมินใช่ยอดเตียในตัวตื่นอยู่มากกว่าตื่นรอกับเชือกเคที่ลีชูจงลีสองนั่นนะเรียกพ่อเรียกเล่นกับเจนก็ซื้อจากมือเราเรียกมามีตัวมือเจนลูกแท้นะไม่ต่อก็น้าเจนให้เขาไปดูกันกับเจ้าพ่ออ้าวไม่ต่อก็เลยอยู่ดอกกันเตี้ยลูกไม่ก็ได้แต่ลิจันเนาะก็ให้เตี้ยก็อยู่ดอกกันหัวของกุ้งโตของตุ้งๆละก็อย่าใจเจ๊ใช่นะอย่าเตี้ยก็ชิจูเกี่ยวมือให้แน่งตุ้งมากันแต่นะฮะไรก็ให้ลิจันเนาะตุ้งชิตาให้ลิก็เน่ป้าเยอะก็จะซ้อดาวว่าลิจังก็ต้องชิบ้าเลยนะก็เตี้ยเตี้ยก็อย่างมันเด่นเด่นว่าขังก้อนโตกับตุ้มตุ้มกับตุ้มตุ้มดอกอะไรลูกก้อนนั่นเองก็เตี้ยเรียนเนี่ยก็ว่าลิกก็ชิซ้ำหมดเอาลูกเต้นไม่ชาละไรก็ต้องยงย้อยเจก็ชิย้อยเตี้ยชิซ้อตัวเหวี่ยนนะจันจีกูก็ชิต้องชิย้อยเทียก็ต้องชิมันจ้ะจะก็ปลนแต่หงเต้นน้ำมูนะป้าเยอะก็จะเก็บเพ่ก็ตัวเต้าจังนะย้อยเตี้ยก็ชิจูกูชิจูก็ชิเทียนนะฮะไรย้อยเตี้ยก็เป็นสื่อลิจัดตะกุลกับชิโอละมาอย่าตาลอนะจะนั่งชักก้อนกูตุ้ดตัวเท่าไรแล้วน่ะไอ้ทุบปนเล็กก็ใส่กูจินใช่แล้วกูจินเช่าแล้วป้าแย่งมาเป็นสุรอกับชิโอละมาเจ้าชีสลิจารอกูอยากชิโอช่วยช้าช่วยยากอก็อวดท้าสลิจารอกูต้องมีตุ๊กแกเลี้ยป้าแย่งมาเป็นสื่อกับชิโอละมาเจ้าชิมาสลิจารอกูอยากชิโอกอก็อวดสลิจารอกูต้องมีตุ๊กแกกูอยากชิโอมุนเทียช่วยช้าช่วยยาเจ้าเราติดไทยกูต้องมีตุ๊กก็อยากอวดสลิจารอกูต้องมีตุ๊กแกเลี้ยไล่ตัวนี้รู้เลยก็ซื้อกูยิ่งใช้แล้วจะเลี้ยงจานเรากูยิ่งจะช่วยยิ่งกงเจกูยิ่งจะช่วยกับตัวยิ่งกงดักเราลูกกูซะ
cha con này là muốn như lọt cho lọt cơ nó nè nó có đã chưa nè ôi yo sau này ở nó xưa ê tôi muốn đất trên này nha nó thật sự tôi là xưa cho sẽ thân lên lọ lại nó à cái phần như xe chị nè thì tôi chỉ nuôi thia để nó mình thành cái sinh cái tết kia lại cái phần như xe chị nè cái kia là lòng cái kia cái lòng mà nè hả ô lịch cha thế là chuyện như xe nè còn họ bây giờ thải tiền bây giờ trả cá mình để nước ô cực con ấy còn cô tu tu trả cá là lúa thia là nhiều bây giờ nó nè ê có bố mua lịch cho cái bác của nó nè nè hả à nhà giờ hai tiền nơi vô cực con thì đã thiết chế sắp sao thia hả một bề chế mà mới khăn thì đã răng bộ trong cái chân trong cái từ mi tu chỉ nuôi cha chế nó qua đá to lò nhưng chỉ trong cái từ mi tu li lò lần đó giờ tiền có mua chế có cũng mới khăn đó cố u li lò mà mu từ chế mà mu được cơ hiện giờ có bảo chuẩn nó hòa cho cực con là na nên sai có nó li cơ giao li chân na hiện giờ tiêu của sai tiền nhưng có bảo chỉ có khăn đó cố cuộc gánh nhau một điều là ô của con đã chín luôn, cả chín luôn đã khá là nhà của thiếu là lúc của lẽ cua. Nên sai của sa tia cả chín cho chết các gia kế phèo, là chín nhà du lịch mà lên thiếu đó tu chia mà. Giờ chỉ to, giờ thiếu cái chỉ bác của lên thừa bác của na, giờ thiếu cái bảo chế thừa cái khai trâu của xử lý cho lo của chủ ô của gia kế sa nó, còn là trái mất chân là khổ của sao. Nên sai ô, giờ thiếu của bảo lo của chỉ khai cơ lo, có thể tính ra cái chín luôn của hai đi nè. Giờ thế ta hay tiếc, có chỉ cả khai trâu của nó là. Chỉ là tiếc, có chỉ cả khai, có chỉ sáu ba cơ, mình thấy. Nên giờ, có bao cơ tiếc tiếc lắm mà. Cũng muốn chăn nhau nó cho cơ, giờ có bao chỉ cả khai trâu của mình thấy. Nên giờ, giờ thế có muốn nhảy chứ cũng mặc khai trâu cơ, có bao thân thể tay công cơ liệu, ta chỉ có khai trâu cơ, có cho khai trâu lăng tư đi nọ. Lo, nên giờ, cũng muốn cho khai trâu lăng tư. Giờ tiếc, có khai cổ lý cơ chê, cũng muốn lỡ. Lên đó mà, mua dưới nó sao? À, thầy cô chỉ khai đâu mình sẽ khai gì lộ. À, cái liền mà. Nói nhỏ lộ, tôi chỉ tối nhé sĩ kia đi. Khai kia, khỏi nhé mình mẹ nó, tôi tới cho nhé nó nè. Mẹ tôi nhắc con. Mẹ tôi nhắc con. Mẹ sẽ có xin đi nhắc hỏi tìm nè. Mẹ tôi nhắc con à. Mẹ tôi nhắc con. Chúng ta có thể gần nhau có thể nè. Chúng muốn thiếu vấn đề về sơ. Đi câu một dung lý thiếu hữu sơ nè. Đi câu một dung lý hữu có sơ à. Sí. Tengo leo con un beso, estamos ahí, pues ya pa. Nó có còn gì mà tôi không chép lại đi nữa. Có gió mi tôi có mà lên mắt chứ có chứ nhắc ăn đi nữa. Chia ta kê có mà lên thì mó tôi đón đến nó. Tiếc tiếc có mà mẹ có chứ nhắc ăn nữa. Nó phao chưa lý chào. Ô lý có tôi nó mà đã chờ phao. Mi tôi có hãy lên nó đâu có. Tiếc tiếc có là bay yên hãy tiếc. Bay yên ở trả cá ở khả con đâu có. Có có lúc bay yên thiếc có quả đó bay yên nội. Cô thấy lên ngay để nơi tớ răm bồn nó tôi đâu có. Thì thấy có bà yên ổ sát tỏ lý chá đô có sư ở mì tù. Ê, có yếu chú cháu có dòng bà yên thay lý ổ sát tỏ lý chá đô có nà. Thì á, có yếu chú tỏ chứng phá có tù khen thiếu mình sáng có xin nè nà. Thì á, yếu chú ngào có dòng nà sá chê yếu chú ngào bọt nè, ngào hò lạ tuôn nè thiếu. À, ổ lý à phao, ế ổ lý có nào lý tỏ lò. Yên là mà mì tù, bà yên chê xin nô dòng lý. Mì kì lý ổ hát nằm bà nè ngủ lạ xê. Có chí khờ để ta răng bọn này. Cho nên thấy có bà yên thay lý ổ sát tỏ lý chá đô có nà.
เอก็อยากชูเขาแต่จำบวกก็จงนะก็ชิสมอปเจ้ายี่ห้อเตียก็ชิคนุจงไปยังจักรก็ขึ้นกงตัวก็อยากชิลุงก็สีก็อยากจักรที่มันลุกไปยังนะเรียพ่อผมเล็กคนหนึ่งก็จงเจ้าเรียนมาพี่ตัวพ่อยี่เรียยี่มุจงล้อยี่ลำบากพี่เธอยี่มุจงก็หนาวไปยังหายดินเดย์เรียชูเต้าเจียฟ้าเรียทุกเขก็จงนะเที่ยวอยู่สุขเขตแต่จะมองดาวก็ร้องเตียนละเอ็มตุยังก้องแน่ทะเลอยู่ชิชิปลานสิเหล่าน้ำมีสังก์สีโอเลียวพ่อคุณก็เชื่อเราโอ้ก็จะน้าเขาโอ้ก็จะน้าเสือเอ๋ก็จะกาแต่จะบ่อน้าตัวยังก้องเที่ยวจู่อาจารย์มีสังก์สีแต่ชิมาก็ให้ตัวก่อนนะแต่ชิโน่ก็รอที่จะช่วยลังตัวเหล่าไม่ตุยังก้องรอที่จะช่วยลังตัวเที่ยวเลยเจียยังร้องตาลีก็ตัวตัวเหล่าเอ๋ในตัวชิลูในตัวอลลีในตัวชิบุเคลิก็เลยเจียยังช่วยชิลูนะเที่ยวในท้อชิกาชิเต้เทลีช่วยเราไปจากเราตัวเชิดตอนนี้นะลูกลูกในรอตัวป้าชิตอนนี้จากกันหลังย้อนร้องเลยเอ๋ในกระชีโอเอเชียย้อนหายร้องเที่ยวเขมก็เด่นนะย้อนเตียทอดเตอร์เต้เต้มังนั่งใจเลยเอ๋ในมาลีจากกันหลังย้อนหายร้องโอเลียพ่อโอเลียนะมินสักเที่ยมินตุยังก้องเนี่ยชุ่มลูกกูให้เขาเด็ดแต่ละบอกก็ร้องเที่ยนะเอ๋ป้ายิ้มทะเลโอชิตาลีจัดเจ้ามินตุยังก้องเอ๋กูมามาเที่ยกูตื่นดิมอชิตาดอนแน่ในซอตุเชนนะเจ้าตะกี้ยอดเตกูคอยกูมาลีจอกันดิมอเที่ยดิเจ้าตัวตอนนี้นะโอเลียพ่ออินชีตุเชตก็เกลียวโอเลียมินตุเทมินเธอมีตัวอย่างก้องกินมอเกะเด็กกับจำปุกก็เราขับเกะแล้วก็ลุ้นโชว์ละมาเอ๋ผู้ชายก็เหรอเลี้ยพ่อขึ้นมาเลี้ยมอนะยิ่งก้องเราคุณมดใช้ตัวก้องรีดตัวละมาตอนนี้ยิ่งก้องมีน้ำไปด้วย